ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিং, ডিং, ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিং, ডিং, ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিঙ্গ চিকা, ডিং, ডিং। আয় না কেনে। ডিঙ্গ চিকা, ডিঙ্গ চিকা। ওরে চণ্ডীদাসের মতো একটা রজকিনী ভাই। ওরে চণ্ডীদাসের মতো একটা রজকিনী চাই। নাই রে, নাই রে, নাই রে, নাই রে, রজকিনী নাই। আস্তে, আস্তে। আমার পথ যে আটকাইছইন, আমার প্রশ্নর উত্তর হিকিয়া আইছইন নি? হিকিলাইছি। আরে, তুমার প্রশ্ন আমার গেছে আরবার পেশ করো। আমার 1 নম্বর প্রশ্ন আছলো, আপনার বয়স আর আমার বয়সর পার্থক্য সম্পর্কে। ইখান তো আমি জানি, প্রশ্নগুন আবার পেশ করো। অউ দেখো, পর্দার মাঝে দর্শক আছইন, তারাও কিছু হুনবা। আচ্ছা, ঠিক আছে। আমার পয়লা প্রশ্ন অইলো গিয়া, 60 বছরর বেটার লগে 21 বছরর ফুরির কুনু সম্পর্ক অইতো পারে নি? অবশ্যই, এক্স্যাক্টলি, অইতেউ পারে। কারণ অইলো গিয়া, এই যে একজন চণ্ডীদাস আছলা, খালি আমার মুখর কথা না, সারা বিশ্বর মানষে জানে। এই চণ্ডীদাসে 12টা বছর বড়ি বাইছইন রজকিনীর কারণে। তারার যে বয়সর পার্থক্য আছিল, তুমার আমার মতো একবারে সমানে সমান। মনে হয় আইডি কার্ড বার করলে তারার সমান অইযিবো। কিলা? আচ্ছা, কও চাইন, চণ্ডীদাস আর রজকিনীর বয়স কত আছলো? আর রজকিনীর বয়স আছিল 14 বছর, চণ্ডীদাসর আছিল 62 বছর। ইয়াল্লা, ইতা কিতা মাতইন আপনে? আর ই তথ্য পাইলা কই? ইতা তো ভুল তথ্য। সুমি বেগম, আমার তথ্য যুদি ভুল অয়, তে তুমি কও চাই, চণ্ডীদাস আর রজকিনীর বয়স কত আছিল? তারার বয়সর হিসাব তো কুনু বই পুস্তকো পাইলাম না। ঘটনা অইলো গিয়া, রজকিনী আর চণ্ডীদাসর যে বয়সর কুনু হিসাব যখন বই পুস্তকো পাইছো না, তে ধরিয়া নিতায় পারো আমার কথাটাও সঠিক। না, আমি ইতা মানি না, কারণ তারার লগে আমার হিসাব যায় না। কেনে মানতায় না তুমি, সুমি বেগম? এরে চণ্ডীদাস আছলা গিয়া বিশ্ব প্রেমিক জগতর আদি পিতা। কিতা, কিতা? ও সোনার মাই গো। ঠিকউ কইয়ার। আর রজকিনী আছলা প্রেমিক জাতির মা, সারা বিশ্বই জানে। রাখইন আপনার ইতিহাস, ইতা ইতিহাস আমি মানি না। তাছাড়া আপনার বউ আছে, বাইচ্চা আছে, আপনে একটা বিয়াতি মানুষ। চণ্ডীদাস বিয়াতি আছলা, এমনকি তান ঘরো 18 থাকি 20 বছর একটা ছেলে সন্তানও আছিল। হ্যাঁ। ইয়াল্লা, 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 কি আশ্চর্য! আচ্ছা জনাব, আপনে ইতা তথ্য কোন ইতিহাসর বই থাকি পাইছইন, আমারে একটু কইবা নি? এগুলি আমার কথা নহে, ইতিহাস বলেছে। 100 বার দেখাইমু, তবে অখন নায়, তুমার আমার বিয়ার পরে বাসর ঘরে। ও সোনার মাই গো, অতখান আগুয়াই গেছইন নি? দেখি আমার পথ ছাড়ইন। কত বড় দেখো। ইয়াল্লা, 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 ইয়াল্লা। অখন কিতা করতাম তে? ইতিহাস পাইতাম কই? না, তুমি তান কেউরে দিয়া ইতিহাস লেখাইতাম। পারবায় নি চণ্ডীদাস রজকিনীর ইতিহাস লেখতায়? পারতায় না, দেখি কুনুগু পাই। তুই আমার গেছ থাকি কইয়া নেস কিনা? এই ঘুম থাকি উঠিয়া লো দেখবায় 150-200 নাই। পাঞ্জাবির জেবো, ডেইলি রাইত চুরি করিলায় বান্দিয়ে। বাপর বাড়ি পাচার করিলায় টেকা। আটতে আটতে আর ভালা লাগে না। কই তুকাইয়া পাই, কুনানো আমার মাথা বেদনা করে রে বাবা, আটতে আটতে। হায় রে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও বেটা আফজল, মা ফুয়া কই রুয়ানা? কিচ্ছু কইতায় নি চাচারে? চাচা, আমরা আব্বারে তুকাইরাম। ও ভাই, কুনু মুখায় আশপাশ দেখলায় নি আমার আব্বারে? ও, তোর বাপরে তুকাইরে বেটা? তুমরা পাগল অগুরে বান্ধিয়া রাখো না কেনে? আমার দয়া নয়নে দেখছো নি না তান? ওই মনাই ভাই, আমি তো সব সময় অখান কই, কিন্তু হে আমার কথা হুনে না। না, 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 তুমি তো মারাত্মক ভুল কররায়। নিয়ম অইছে কি, তুমার তোর বাপরে বুঝিন বালা লাইলনর ফাগা দিয়া রশি দিয়া বান্ধিয়া রাখতায়। বান্ধিয়া যে থইতাম, তাইন তো কেউরর কুনু ক্ষতি কররা না, আর তেমন বড় পাগলও নায় আব্বা। কিতা মাতস রে বা আফজল, বুঝছস নি? অত বড় বেটা অইয়া তোরে কেগিয়ে কইছে তোর বাপ অত বড় পাগল না? তোর বাপ বউত বড় পাগল, বুঝছস নি? রাস্তাঘাটে ফুড়িন বেটিন্তরে অত ডিস্টার্ব করের, প্রেমর অফার দে। দেখরায় নি? কিতা রে আফজল, বুঝরে নি কুন্তা? আমিও তো কুন্তা বুঝিয়ার না আম্মা। সাফে ফুরিন্তরে, বেটিন্তরে। আচ্ছা মনাই চাচা, ইখান কিতা ঠিক কইরায় নি তুমি? হায় রে বা, তে কিতা কইয়ার আমি রে? আদম জাতিরে প্রেমর অফার দিতে দিতে তোর বাপে বুঝছস নি, অখন পশু পাখিরেও গিয়া অফার দের, গরু, ছাগল, হাঁস, মুরগি, ভেড়া, বুঝছস নি, সবতারে গিয়া অফার দের, প্রেমর অফার। ইন্না লিল্লাহ, পশুর প্রেম তান অন্তরো জাগিয়া উঠি গেছে নি মনাই ভাই? না রে, শুন না, আমি বেশি কিচ্ছু কইতাম না। বাদে মা-ফুয়ায় কইবায়, বুঝছো নি? আমি গিবত কররাম। না, না, গিবত না। তুমার কথা ঠিক অইবো মনাই ভাই। আমি তুমার কথার প্রমাণ পাইছি তো। বুঝলাম না। গরু, ছাগল, অসম্ভব। আর তুমিও কও আম্মা প্রমাণ পাইছো, কিতা প্রমাণ পাইছো, হ্যাঁ? আমি প্রায় সময় স্বপ্নে দেখি রে পুত, এক লাল গরুর গাই আমারে গুতা মারতো করি, খালি দৌড়ার আর দৌড়ার। অখন বুঝছো নি গো ভাবি, তুমার স্বপ্নে প্রমাণ দিল, আমি যা কইছি সব ঠিক আছে। আমার আমরা ঠিক আছে, তুমিও গো আম্মা, যেন মনো কয় যেছাতা মাতিলাও। দূর বেটা, যেন মনো কয় কস কেনে? মনাই ভাই আমরার নিজর মানুষ, আর আপন জানিয়া কইছি। আর বেশি মাতিও না, আও আমার লগে, আও। আচ্ছা বেটা, দুঃখ পাইয়া উবাতে। যা, যা, নিয়ে যা, শালার কটাই। তোর পাগলামি আমি বার করব। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? দিনে রাইতে তোমায় আমি খুঁজা। এরে, গতবারই হুড়ি করে দেখছইন। ওই যে আমি প্রেম টেম করি মাঝে মাঝে। পাইতায় নাই, নাই নি? এই, পাইছি। আরে, ইস, আপনার সমস্যা কিতা? আপনি কিতা পাগল নি? এই, পাগল অইল সারা দুনিয়া, পাগল বলে কোন পাগলে। আচ্ছা, আপনি কিতা চাইরা আমারে একটু কইবা নি? আরে, ও সুমি, প্রেম তো প্রেম, কোন সময় কার লগে অই যায়, কিতা কইবায়? কেউ রয় কুত্তা বিলাইর লগে, কেউ মানষর লগে, কেউ শিয়ালর লগে। আল্লায় আমারে মানষর লগে এবং একজন সুন্দরীর লগে প্রেম করাইয়া দিছইন। প্রেম তো প্রেম, ঠিক আছে, অইলে আপনার লগে আমার বয়সে যায় নি? হুনউক্কা, গাছে আর মাছে প্রেম অয় না। হায় রে হায়, আমি বুঝলাম প্রেম গাছে আর মাছে অয় না, কিন্তু প্রেম তো গাছে আর লতায় অয়। দেখছো না নি লতে গাছ ফেসাই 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 কিলা রাখে। ইয়া মাবুদ, আপনি দেখি আসলে একটা পাগল মানুষ। অসম্ভব, আমি পাগল নায়, আমি ডিজিটাল প্রেমিক চণ্ডীদাস। এর লাগি আমারে দিবা নি বাস, মানুষ নাই নি আশপাশ? সর্বনাশ, সর্বনাশ, সর্বনাশ। আরে, আর কুনু মানুষর নাম আমার সামনে উচ্চারণ করবায় না, না করলাম। 100 বার করমু, বারবার কেনে আপনি আমারে বিরক্ত কররা? অতাউ তো প্রেমর নিয়ম। ফরহাদ সাবর কাহিনী তুমার জানা নাই নি? একদিনে সিডি ম্যাডামরে 50 বার বিরক্ত করতা। আচ্ছা, ইতা বানাওয়াট কথা কই পাইন আপনি? ইতিহাস থাকি পাইছি। আদি আসল ফুতির কিতাব থাকি বার করছি। ওরে ফরহাদ করইন সিঁড়ির সাথে 50 বার দেখা। চুপ করইন, দুনিয়ার যত আনকুড়া কথা সব আপনার মুখো। ও তো তুমি আমারে বিশ্বাস করো না। জানে ওলা কই সময়, এরে মুরগি যেলা জবো করইন ওলা তুমারে রেদি জবো করিয়া ডেরামো ফালাইয়া চুলাইয়া ভাত রান্ধিয়া খাইলাইতাম। হ্যাঁ? সাহস দেখরায় নি? ই তো দেখলাম আপনি রীতিমতো একজন গুন্ডা। আহা, এখন নায়। কটাই মিয়া সাবেক পুরানা গুন্ডা, তারা জানে। এখন আমি রীতিমতো একজন প্রেমিক। ও আচ্ছা, আপনি যে প্রেমিক আমি বুঝতাম কিলা? কুনু প্রমাণ আছে নি? হ্যাঁ, লিখিত কুনু প্রমাণ নাই, কিন্তু তুমি যদি চাও, তে পরবর্তীতে যে সময় দেখা অইবো, নিজর আতে লেখিয়া ইতিহাস লইয়া আইয়া তুমার লগে দেখা করিলিমু। আচ্ছা, তে এখন আমার সামনে থাকি যাইন, পরবর্তীতে প্রমাণ সহ আমার সামনে আইবা। হ্যাঁ, অখন আমি যাইতাম কই, থাকতাম কই, আমার তো যাওয়ার কুনু জাগা নাই। আপনার যেনো ইচ্ছা অনো যাইন, যেনো ইচ্ছা অনো থাকইন, আল্লার দুনিয়াত তো থাকার জাগার অভাব নাই। ইখান ঠিক অইলে আমার তো সব জাগাত থাকার ইচ্ছা অয় না, প্রিয়তমা। হাছানি? আচ্ছা, থাকার লাগি আপনার কুন জাগাটা পছন্দ জনাব? তুমার ভিতরে হামাইয়া খেতা বিছাইয়া দিনে রাইতে হুতি থাকার ইচ্ছা আমার। চুপ থাকইন, আনা মাতে অনো উবাইবা, আমার পথ ছাড়ইন, আমি যাইতাম, কুনু লড়াচড়া নাই, হরউক্কা অন থাকি। বুড়া বেটার দেখো কত শখ। দেখরায়নি, দেখরায়নি, দেখরায়নি। দেখ রে বাবা, ইগু তো রজকিনীর কুনু জাতউ নায়। রজকিনীর কান্দাত যাইতে পারছে না এই বেটি। হ্যাঁ? অতদিনে প্রেমো পড়িয়া তুই হাতার দিয়া উঠি হারতে আসলে, বাদে কাপড় চোপড় পিন্দিয়া বাড়িত গেছে। হায় রে হায়, কিতা যে মাততা। দিনে দিনে বুঝ অইতো সারি আর বুড়বক। এমনে ঠান্ডা তেসরাইয়া রাস্তাত নামাইলা রে, কোথায়? ও সোনার মাই গো, ও বল্লা, দূর হো, দূর হো বল্লা। খবিস অকল, দেখো দুনিয়ার মানুষর গাছো কত আম আইছে, আমার গাছো আম সারা বল্লা খাইছে, সারা বল্লা খাইছে। কই গো? ও তুলনা বানু। এ রে, হায় রে হায়, ডাকিয়া নাই। আইরাম না নি? অত সময় লাগে নি, জুয়াব খান্তা দিতে আসতে না। আচ্ছা, কিতা অইছে কও? জরুরি এক মিটিং আছে। কিতা মিটিং? মিটিংর বিষয়ে মাতার আগে একটা প্রশ্ন করবো, তুমি চউখ থাকিতে অন্ধ কি জন্য? কিতা করছি আমি? কিতার করছো? দেখরায় না নি, সারা বলায় আম খাইয়া নাই নিফাতি। তুমি ঘরো কেনে থাকো? আম কুন বালা বলায়? আম আম কই থাকি তুমার গাছো আইলো? গাছো তো বউলও আইছে না, আমও নাই, বউলায় কিতা খাইতো তুমার? কিতা মাতো? গেছে সপ্তাত রাইত 3টার সময় তুমারে ডাকিছলাম, তুমি যে উঠিছলায় না, আমি তো আর বাড়িত গেলাম না পেশাব করা, তো অখানো বই গেছলাম। সন্নির পরও দেখছি কত বউল ধরছে, অখন দেখি একটাও নাই আম। তে ঘুমের ধুন্দা দেখছো, কুনু বউল উল নাই গাছো। মাতলে গো সোনা কইবে মাতিলাইছি, বুঝছস নি? তুই তো অতদিন ধরি একটা হুরুতারও মুখ দেখাইতে পারলে না। মাই যখন আছলা তোরে বিয়ার আগে কত আম ধরতো ই গাছাইন্তু। যেমনে মাই মরলা তোরে বিয়া করি বাড়িত আনলাম, একটা আমও ধরলো না, একটা হুরুতার মুখও দেখাইলে না। অতদিন বিয়া রইলে, এরপরে তো একটা কুত্তাও আয় না বাড়িত। তোর মাঝে কিতা একটা আছে। এরে, অত লাম্বা লাম্বা মাত মাতিও না, বুঝছো নি? সস্তায় পাইলছো আমারে, নানি? তুমি কেমনেদি আমার উপযুক্ত আছলায়? আমার বাপে দিলাইছইন করিয়া কি মায়া করি। আর কিতা কইলায় হুরুতার কথা? আমি তুমারে হুরুতার মুখ দেখাইতে পারছি না, তুমি পারছো? হুরুতা তো আমারও নাই, তুমার যেলা নাই। তুমিও তো আমারে অত বছর ধরি একটা হুরুতার মুখ দেখাইতে পারলায় না। দূর হ, খবিস, দূর হ, দূর হ, দূর হ। ইতা কিতা মাতস বে? আমি কিতা বেটি নি তোরে হুরুতা দিতাম? ছি, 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 ছি। না, তুমি বেটি নায়, আমারে হুরুতা দিতায় নায়। হুরুতা বেটাইন্তে দেইন না, খালি বেটিন্তেউ দেইন। আচ্ছা, আর কই তাদের মাত বন্ধ করো, ভাল লাগে না। হায় রে নসিব, ভাল লাগে না। এরে হুনো, এক কাম করো, 50 কেজি চাউলর বস্তা মাথাত দিয়া, বুঝছো নি? ও বিছরার মাঝে গিয়া খাড়া রোদর মাঝে উবাই রও, দেখবা তো যে ভাল লাগবো। ও তো আইয়া হারছো বাড়ি, বাড়িখান তো আইয়া হারলে, বুঝছো নি? তুমার মুখো যেনে কিতা অয়, আছো খালি আদুম সুদুম মাতো। চুপচাপ কিতা মিটিংর কথার লাগি আমারে ডাকিয়া আনছো, অখানতা কইলাও। ওই, ওই, মিটিং অইলো গিয়া রে হুনো। ওই যে আমরার গাঁওর কটাই আছে না নি? কটাই অখন পাগল অই গেছে, পাগলা কুকুরর এখান, বুঝছো নি? একবারে অবস্থা খারাপ, মানষে বউ বিনি ঘরো রাখতো পারের না। যদি আমরা বাড়ি মুখায়, বুঝছো নি? খুব খেয়ালে থাকবা, ইগু আইছে নি বাড়ি বায়? ইগু আইছে না, আমারে কেনে ইতা কইরায়? ও আল্লাহ গো, তুমি তো এমনে বেলবেলা, বুঝছো নি? এড়াইলর মা, তুমি কইতে পারতা না, ইয়া যেমনে ডাক দিব, তুমি বেল্লাত্তি বারই যিবায়, বুঝছো নি? ও, এক বেটায় ডাক দিলেও আমি খালি বারই যিমু বেল্লাত্তি। আল্লাহ, তুমি তো সরল মনে বারইবায়, বাদে তো সরল মনে টেম্পু যাইবো, বুঝতায়ও নায়। ও এক মাত মাতলায় নি তুমি? নিজর লাখান না কিতা তুমি সবরে মনো করো? অত তো একবারে বেলবেলা অইছি না যে কেউ আইয়া একবারে ভালোবাসা বাইয়া পড়ি গেল দেখাইলো, আর আমি মত দিলাইলাম। হায় রে আল্লাহ, কইলে তো বেজার অই যিবা, বুঝছো নি? কেউ দুধে দেওয়া তুলসী পাতা নায়। বিয়ার আগে তুমারে যেমনে আমি চোখ বাড়ি মারছিলাম, বাদর দিন আইলে পাগল অইয়া আমার বাড়িত, এর বাদে না বিয়া করলাম। ইয়াল্লা, ইয়াল্লা, অত মিছা মাত তুমি মাততায় পারো রে সোনা, হি? 3 দিন, 3 দিনর মাঝে 2 দিন আমার বাপে জুতার মালা গলাত দিয়া তুমারে গাঁওত আটাইছইন, বাদে একদিন না পারিয়া চুল কামাইয়া দিছইন। তুমার চউখ বাইরানি এর বাদেও বন্ধ অইছে না। ধুর যা, বিয়ার আগে নানি আমার এক শিরার দোষ আছে। ও তলর বার নানি উপরে দিয়া জবর করতো, তার লাগি একটু চোখ বাড়ি যাইতা। কিতা কইলে? কিতা? তুমার এক শিরার দোষ। আর আমি দিনে রাইতে ডাক্তারর কাছে দৌড়াই, তুমি আমারে দুষো হুরুতা অয় না করি। অখনে না আমি বুঝলাম, কই থাকি আইতো হুরুতা। জানে অলান করতো, তার বাদে ঠাস করি বাড়ি মারতাম, ও তুতা। ই কুন ঘাটো হাছা কথা কইলায়? হাছা কথাখান তো বার অই গেছে আজকে। আচ্ছা গো, এক রোগ যদি তুমি লুকাইতায় পারো, তে কিবা আরো কত রোগ তুমি লুকাইছো, হে? ডাক্তারে তো বারবার কইছে, কুনু একটা সমস্যা না থাকলে তো ইলা অওয়ার কথা নায়। আমার যে বাইচ্চা কাইচ্চা যে আমি পাই না, আরো কিতা লুকাইছো, হাছা করি কইলাও আর কিতা কিতা আছে, এর লাগি তো বাইচ্চা কাইচ্চা অয় না। যা গো বেটি, কিতা যে কইতাম, আচ্ছা যা। তোর কাছে তো আমি বেমারি অই গেছি আমি। তে এক কাম কর, তুই এক কাম কর, আমারে নগদ এখান বিয়া দি দিলা। নগদ বিয়া দি দেখ, আমি পারি নি বাইচ্চার বাপ অইতাম, দেখিলা। ও মাই, বিয়া করতায়? তুমার তো আসলে বিয়ার রোগে ধরছে না নি? কটাই বটাই কিতা দোষ দে, কটাই বটাই কাছ থাকি কিতা সাবধান করো আমারে। আসলে তো তুমার ভালোবাসা বাইয়া পড়ার, আমি বুঝছি না, বিয়া করতায়। তুমারে মজা আমি দেখাই। ইয়াল্লা, বিগড়িস না বে, ইলান কুনু কিছু না। সংসার আমার বিয়া করতায়। ইয়াল্লা, ইয়াল্লা, ই কুন মুসিবতো পড়লাম, ও তুতা, তুতা, আর কত ঘাটো আমারে বেইজ্জত করতায়। এ রে, ও তুলো না, ইয়াল্লা, বিশুষ খাইলাম না কিতা, এই। বাড়িও মাথা ফাড়ি নেই, মাথায় কাম করে না কুত্তা। জাহানারা বানু, এই মিসেস জাহানারা বানু। কি অইছে তুমার? তুমি সারাদিন কই থাকো? তুমারে তুকাইয়া পাওয়া যায় না। আমারে তুকাইয়া। আম্মা, আর মাত বাড়াইও না। এখন আইছইন সেবে সেবে বান্দিলাও। এই কিতা কইলে রে হারামির জাত? আমি কিতা চুর ডাকাইত নি? জি না, চুর ডাকাইত নায়। এর লাগি তো আমরার যত টেনশন। চুর ডাকাইত যুদি অইতায়, মানষে ফিটিয়া জেলো ফাটাইলা অনে। বুঝলাম না রে আফজল, কুন অ্যাঙ্গেলে তুই আমারে কিতা কইরে? তুই আসলে আমারে কিতা মনো কররে? তুমারে পাগল মনো অয়। তুমি না করতা পারবায় নি? এলাকার ফুরি বাতিজিন্তরে তুমি ডিস্টার্ব করো না? ও, অউ কথা নি। তা তুমরাও জানিয়া রাখো, আমি যে পথে আটতাম, ইটা অইলো গিয়া, যে পথে, ইটা অইলো গিয়া প্রেমর পথ অইলো গিয়া, যে পথে চণ্ডীদাস, এরপরে ফরহাদ, এরপরে অইলো গিয়া মজনু, যে রাস্তায় আটছইন, আমি অউ রাস্তায় নীরবে, নীরবে, নীরবে আটতাম। হাছা নি? ও বা পাগল বেটা, মানুষ পাগল অইলে জুক ফুক ধরিয়া খাইন, আর তুমি দেখি বেটিন্তর পিছে পিছে ঘুররায়। এই গণ্ডমূর্খ, বেটিন্তর মর্ম তুমি কিতা বুঝবায়? তুমি তো আসলে বেটিও নায়, তুমি অইলায় হাফ লেডিস, বুঝছো নি? বড়ুয়া বাঁশর মুড়া। অত বছর সংসার করিয়া অউ কথাখান কিলা কইলায় তুমি? কইলাম কিলা? ইখান যদি বুঝতে চাস, তে আমার রজকিনীর চেহারাখান এক নজর দেখিয়া আয় গি যা। রজকিনী কে? কার চাই রাখতাম আমি? হ্যাঁ, মিসেস সুমি বেগম। আহা, কি শরীলর গঠন, কি সুন্দর চেহারা। বুঝা যায় যেমন সবুজ ঘাসর মাঝে একবারে টগবগে একটা রয়েল বেঙ্গল টাইগার, যারে আমরা বাঘ কই, এত সুন্দর লাগে, জানে হয় মাথা আতাইয়া দেই, কিন্তু মহিলা মানুষ তো, দূর থাকি কথা বলি। তুমার মাথা, সুমিগির লগে তুমার কিতা? ইগুনু তুমার ফুরি ভাতিজির সমান। ভুল কইলে রে হালার বেটা আফজল। এই, আমার ফুরিও নাই, ভাতিজিও নাই, আছে খালি তলাখান বেন্দা মার্কা ফুয়া একটা। হুনো মুরব্বি, তুমি রাস্তাঘাটে যেতা কররায়, আমি কিন্তু সব খবর পাইরাম। দূর, দূর, তুই ইতা খবর পাইয়া কিতা করতে? এরে হুন, কটাই মিয়া তার নিজ গতিতে চলবা, বুঝছস নি? চণ্ডীদাস লাখান ধরিয়া নিতে পারস, কটাই মিয়া চণ্ডীদাস। চণ্ডীদাস না, চণ্ডীর ফাটা তুমি। ইস রে গো আম্মা, অত মাত কিতা বেটার লগে? ঘর থাকি যাও, রশি আনো গি যাও। হ্যাঁ? ও বেটা, আধা গদা আফজল, রশি দিয়া কিতা করতায় রে পুত? এরে, চণ্ডীদাসর বড়ি সুতা বানাইয়া দিতায় নি? জি না, চণ্ডীর ফাটারে বান্ধিয়া থইতাম। যাও রশি আনো, আমার রশি আনো, যাও। বানি আমরা। যাও। আনো তোমার রশি, আমি গেলাম। হাট, হাট, উবা। হাট, হাট। দেখলায় নি? আই যাও বাড়ি। তার বউরে কইয়া দেখি, তার বউয়ে কুন বিচারটা তাইর জামাইর করে। কত বড় খন্নাস, খন্নাস অইছে কি? চিল্লাইও না, না চিল্লাইয়া আটুতে। আসসালামু আলাইকুম চাচা আর চাচি আম্মা, কই যাইতা আপনারা? ওয়ালাইকুম আসসালাম। না, না, কটাইর বাড়িত যাইরাম। কটাইর বউর গেছে আর কটাইর ফুয়ার গেছে, কটাইর বিচার খান্তা দিয়া। ওবা, আমিও তো কটাইর বাড়িত যাওয়ার কথা, কিতার লাগি যাইতায়? দরকার না, সমস্যা নি। কইলাম নে ফেলউ, কটাইয়ে এক কাম করছে, বিচার লইয়া যাইয়ার, বুঝছস? কিতা কাম করছে কও চাই? শালার কটাইয়ে কিতা করছে হুন, আমার বউ নানি রাস্তা বায় আটি আটি যার, এর মাঝে হালায় করছে কিতা, আমার বউ নু আতো ধরি টানি লাইছে। ইতা কিতা মাতো? আতো কুন বালা ধরলো? হায় রে আল্লাহ, যদি খালি হাছা মাতো বিচার পাইতায় নায়, কিছু মিছা মাতা লাগবো, বুঝছস রে? লাগি তুমি আমার ইজ্জত মারিলিতায় নি? সমস্যা নাই। চাচা, কুন আতো ধরছে? ইস রে বাবা রে, তুই তো আমি সরজমিন আছলাম না, বুঝছস নি? ইখানর উত্তর তোর চাচিয়ে দিবা রে। কুন আতো ধরছে? কও, হে আমার ভাতিজা। কিতা যে লাগাইলায়? এরে রে বাবা, কুনু আতো উতো ধরছে না, এমনে মুখে মাতছে, বুঝছো? টাটা ফালাই দিছে। এ রে, শরমাও কেনে? শরমাইও না, এ ভাতিজা, কইলাও লাগাইয়া। দূর রে গো। লাগাইয়া। থামো, থামো কইলাম দুইজন। আল্লাহ। কটাইর গেছে বিচার দেওয়া যাইরায় না, দুইজন রাস্তাঘাটে মাইর করাত বারাইছো, কও চাই। হালার হালা বেন্দা মতো, এ রে। এতরে হুয়াক করি ইসলাম করি, অখন কান্দো উঠি যিরায় নি? আমরা বেটা বেটিরে ধমক দিলাইলে, এ রে, লইলতায় নি? এ, লইলিতাম নি কিতা কও বা? হুনো, আর বেশি মাতবায়, আমি কটাই বেটার লগ লইলিমু, বেটা কিন্তু মানুষ খারাপ নায় কইলাম, বালা মানুষ। ঠিক আছে, গুড়িও তো এক গুষ্টি রে। তোর যেলান বেলবেরেক নাই, হগুর এলান বেলবেরেক নাই, বুঝছস নি? অতার লাগি তুই হগুর লগু ধরবে। ওবা, কিতা অইছে? খালি হগু হগু কইয়া মাততো না, বেটার ডিগ্রি লাগাইল আছে। বেটার ডিগ্রি? এরে গো, ই বেটার ডিগ্রি কিতা? ডাক্তর উক্তর নি? আমার এমরার ডাক্তর তাই নে রে, বুঝছো না নি? তা খন্নাসি ডিগ্রি, বুঝছো নি? অউ যে কইলাম না নি, হে নিজে মনে করে চণ্ডীদাস অইগেছে, রজকিনীর এখান প্রেম করতো, মানষর বেটিন দেখলে অবায়দি চায়, অবায়দি চায়, বুকলা বুকলি করে। তা শয়তানি ডিগ্রি। ওবা, শয়তানি ডিগ্রি কইও না, বেটার বউত বড় ডিগ্রি। বেটা অইলা ডিজিটাল চণ্ডীদাস। হ্যাঁ? ডিজিটাল চণ্ডীদাস? ইতা কিতা কও, ইতা কিতা? হায় রে আল্লাহ, জানে অলান কর গিয়া রাগে গুসায় সবতা এখান অইগেছে। জানে অখন নিজর শরীলো নিজে কামড়াই দিতাম। এই তুই কই যিতে যাগি? আমি তো তুমার তান লগে যাইমু। আমরার লগে আমরা যাইতাম, মে কই আর আরে বাবা রে, আমি পিরিতের চণ্ডীদাস অইতাম। আচ্ছা রে গো, অইছে, তুমিও দেখি পাগল অইগেলায়। ই পাগলর লগে আর মাতিও না। আমরা কই যাইতাম, বার অইছি একটা দরকার, আইও অনো যাইগি আমরা। এ, ওগো, কিতা কও? মাতো লাগাই যাইবা কি কিলা, হ্যাঁ? আর পাগল ছাগল কারে কও, পাগল ছাগল কারে কও? ইয়াল্লা, আজকু কার মুখ দেখিয়া যে ঘুম থাকি উঠিছলাম, যাইরাম এখানো এগুরে হত্যা করতাম কটাইরে। এর মাঝে রাস্তার মাঝে যে আরোগুরে পাইলাম, পাগল ছাগলে গাঁও ভরিলছইন। ও বাবা, তুমি বালা মানুষ রে ফুত, তুমি পাগল নায়, তুমি যাওগি কই যাইতায়? এ, যে বেটায় ডরাইয়া বিলাইরে মামু ডাকইন, তাইন বুলে কুন ঘরাত বারাইছইন? হে, এরে তুলো না ভাই। তুমি হেদিন আমারে কইলায় ঘরর উঠান। অউ খবর দেখি মতইর মুখে গেলগি, সারা গাঁও রটি গেল, বিষয় কিতা? তে নিশ্চিত তুমার গাঁওর মানুষর লগে কুনু কিছু আছে গো। আয় রে কপাল, গাঁওর মানুষে আমি কইছি না তো। তুমি তো ফুরু থাকতে থাকি ডরালুক না নি? ফুরু থাকতে থাকি তো তুমার কুনু সাহস নাই। অউ গাঁওর মানষে জানইন, তুমি তো অউ গাঁওত বড় অইছো। আমি কইছি না রে শুনো। এরে, ফিরসালে কুল বান্ধিলাও। কুল বান্ধিলাও, বুঝছো নি? আজকু বাড়িত যাইগি। বাড়িত গেলে দেখবা কি রুন্দা দেই তুমারে। এই, তুই কই যাইতে যাগি? তুই কই যাইতে যাগি? নাক দারাজ কেনে, যাগি। যাইরাম রে বা। রাফের ফুয়া, এরে। তুমি যে ওর সামনে যে কইলায় ওটা, বুঝছো নি? আমার ইজ্জত থাকবো, আও আমার লগে যাও। আমার খালি দোষ। আটো রে, আটো। আটো। তুমি ডরালুক সবে জানো। এই খাইছে বাড়ি, খাইছে বাড়ি, খাইছে বাড়ি, খাইছে বাড়ি, লড়িবি না চাটনি, খাইছে বাড়ি, ওই লড়িবি না চাটনি, খাইছে বাড়ি, খাইছে বাড়ি, খাইছে বাড়ি। ও দেখিয়ার, খাইছে বাড়ি, খাইছে বাড়ি, লড়িবি না চাটনি, খাইছে বাড়ি। দয়া করি আপনে আমারে আর সাতাইন না যেন, কেনে আপনে আমার লগ ধরছইন? এরে হুনো, আমি তুমার লগ ধরছি না তো, আমার ভালোবাসায় তুমারে দৌড়ার। রাখইন আপনার ভালোবাসা, আপনে তো বেহায়া কেনে? বেহায়া মনটা লইয়া তুমারে ভালোবাসিয়া আইজ আমার ঘটিল জঞ্জাল। বন্ধ করইন, বহুত ইয়ার্কি সহ্য করছি, আর না। ও হুনো চাই মাত, আমি কিতা ইয়ার্কি কররাম নি তুমার লগে? অবশ্যই আপনে ইয়ার্কি কররা। মজনু চাচায় যুদি লাইলি ফুফুর লগে ইয়ার্কি মারিয়া থাকইন, তে মনো করো আমিও তুমার লগে ইয়ার্কি মারলাম। কে কার লগে কিতা করছে, ইখান আমারে দেখাইবা না, ইখান আমার দেখার বিষয় না। কেনে গো তুমার দেখার বিষয় নায়? ই মজনু চাচা তো তুমার আর আমার লাখান নরমাল কুনু মানুষ নায়। আহা, আপনে একটা কথা বুঝার চেষ্টা করইন, আপনার লগে আমার সম্পর্ক কুনুদিন অইতো পারে না। ও মিস সুমি বেগম, আমার রজকিনী, একটা জিনিস বুঝার চেষ্টা করো, প্রেম তো আমি আমার ইচ্ছায় করি না, আমার উপরে থাকি অর্ডার আইছে। ও আচ্ছা, উপরে থাকি আপনারে কে অর্ডার দিছে, হি? আমরার প্রেমিক জাতির পিতা চণ্ডীদাস বাবু আমারে একদিন স্বপ্নে যুগে কইলা, "কটাই মিয়া।" আমি কইলাম, "কিতা?" বুলে, "ই যুগো বর্তমানে প্রেমর অবস্থা খুব খারাপ, বালা নায়, তুমি আটো আর প্রেম প্রতিষ্ঠা করো।" আপনারে একটা বালা পরামর্শ দিরাম, আপনে আপনার ব্রেইনর ডাক্তার দেখাউক। এরে হুনো, প্রেমর জগতো রাগ গুছা এলাও নায়, নাইলে তুমারে ফেলার তলে থইয়া ছিঁড়ি লইলাম রে, হউ হইলাম। হুনলায় নি? কত বড় কথা। ওহো, ইটা তো অইলো একটা কথার কথা। এর লাগি তুমার সামলাত লাগে কেনে, মিস রজকিনী? হুনউক্কা জনাব, আমি মিস রজকিনী না, আমি মিস সুমি। এই জগৎটা কেমনে, এই সমাজটা কেমনে আগুয়াইবো? এরে, মিস সুমি অইলো গিয়া তুমার ইহ জগতর নাম, আর রজকিনী অইলো গিয়া, বুঝছো নি, প্রেম জগতর নাম। ইটা তুমি অ্যাকসেপ্ট করতায় পারো। ইটা আমার বুঝার বিষয় না। হুনউক্কা, আপনার বুঝার থাকলে আপনে বুঝইন, আমার মাথা আর খাইন না যেন। পথ ছাড়ইন। উফ। ইগু কিগু বে? ইগু তো রজকিনীর কান্দাতউ পড়ে না। যাও রে, দু কিতা করতাম। নতুন প্রেমে, নতুন প্রেমে, নতুন প্রেমে মন মজাইয়া এ কি করলাম মস্ত ভুল, লাভের মাঝে এ কি অইল গলাতে হলো গন্ডুল, এ কি অইল? হায় রে আল্লাহ। কই আইছি? আইছি না। আজকে কিমান কথায় বললে মাথা। ও ভাবি, ভাবি, মরি গেছো না আছো? মনাই ভাই, ভালা আছইন? ভাবিরে লইয়া আইছইন নি? যাও ঘরো বও গিয়া। না গো সোনা, তুমার ঘরো গিয়া বইতাম নায়, বুঝছো নি? তুমি বেটি নামর কলঙ্ক, তুমার ভাবি ডাকাও যাইতো না। অইছে, তে ইলা মাতাইও না। বেটি নামর কলঙ্ক? তার মানে তুমি কিতা কইতায় চাইরায়? আমি কিতা বেটি নায় নি? কিতা কইতাম রে গো বইন, বুঝছো নি? জাগা উসনিস, ভাতিজা এগু সামনে, না না, ভাতিজা উতিজা বদিলে অইতো নায় রে। তুমার জামাইয়ে যে কামটা করছে, আমার বউ রাস্তা বায় যার, হে হিয়ালর এখান যে জাপটা জাপটি করিলো, তুমারে আমি কিলান আমি বেটি মানিয়া নিতাম কও চাই? মনাই ভাই, ইনো তো আমার কুনু দোষ নাই। ই কয়েকদিন ধরি তার মাথায় খুব বেশি সমস্যা করের। কিতা কইতাম চাচা, খালি আপনারা নায়, আরো কয়েকজন মানষে অলা আইয়া বিচার দিছইন তানর নামে। আমরার তো মাথায় কুনতা কুলার না। এরে, মাতিলে অইবা মাতিল, বেজার অইযিবা, বুঝছো? না মাতিও পারলাম না। তুমরা পাগল ইগরে বান্ধিয়া থও না কেনে? যদি অয় না তুমরার বান্দায় কামো যদি লাগে না, এর বাদে যদি দীর্ঘা ছুটিয়া বাড়ি অইয়া যায় কি, তাইলে পাবনা মেডিকেল নিয়া ভর্তি করি থই দেও, পাগলা ইঞ্জেকশন মারিয়া, বুঝছো? আসলে চাচা, বান্ধিয়া যে থইতাম, তাইন তো কেউরে মাররা না, বা এত বেশি জ্বালা যন্ত্রণা দিরাও না, ক্ষতি কররা না। না, না, হি ঠিক আছে, জ্বালাইরা না, কেউরে মাররা না, ধররা না, কিন্তু বেটিন পেলে তো আঞ্জা করি ধরি দেইন তুমার বাপে। ও যে আমার বউরে এদিন ধরি দিল তোর বাপে, কত বড় হেফাজত বেটা, এর মাততে কও। ইতা কিতা মাতো তুমি? হুনরে বেটা আফজল, তোর বাপর কাহিনী হুনরে নি? আর কাহিনী ন হুনতাম কিতা? এক কাম করো, আইজ থাকি বেটারে ঘরো বান্ধিয়া থও। খালি বান্ধিয়া থইলে অইতো নায় রে, রুটিন করিয়া তিন বেলা ফিটো বেটারে, না ফিটলে ঠিক অইতো না, পাগল মারিয়া ঠিক করা লাগে। না রে বা চাচা, আমার মনে অয় আপনে একটু বেশি কইলিরা। আমার আব্বা হি পর্যায়ে গেছইন না, অত বড় পাগল অইছইন না। ভাবি, তুমি তো সবতা বুঝরায়, ফুয়ার হি বয়স অইছে না, বুঝার না, বুঝছো নি? এই, ও বেটা, তোর বাপ কিতা কছ রে বা, হি জাগাত গেছে না, ইলান পাগল অইছে না, যে পাগল তোর বাপ অইছে, বুঝছো? ডাইরেক্ট 13 মাস অই গেছে, ভাবিয়ে বুঝরা। মনাই ভাই, আল্লার ওয়াস্তে মুখখানতা বন্ধ করো, ফুয়ার সামনে আর শরম দিও না। ভাবি গো, যে মতলবি তুমি, নিজর শরম বুঝিলায়, বুঝছো নি? কিন্তু আমার বউরে যে তুমার জামাইয়ে কত বড় কিতা করলো, কিতা কইতাম, বুঝছো নি? মাতস না তুই। কিতা মাততাম? তুমিও তো মাতরায় সব। ওই, আমি তো মাতরাম, বুঝছো নি? তুমার জামাই ঠিক করি, জামাই ঠিক করি, আর যদি ইতা যদি করে, বুঝছো নি? এক বাড়ি মারি মারি ফালাইতে। মনাই ভাই, তুমি যখন মারি দিতায় কইরায়, তার বিচার দেওয়াত আইলায় কেনে? চাচা, আমি তো মনো করছিলাম খালি আমার আব্বার মাথাত সমস্যা, অখন দেখা যায় আপনার মাথাতও সমস্যা আছে। চাচি, চাচারে সামলাইও, নাইলে ভবিষ্যতে দুর্গতি আছে কপালো। এরে, এরে, বেশি লম্বা মাতিলেও কিন্তু, বেশি লম্বা মাতিলে, বুঝছস নি? বাপরে খান নিছস বেটা, এরে, আইজো বিচার পাইতাম না, বিচার পাইতাম না, আইজো মেম্বারর কাছে যাইমু, মেম্বারর কাছে যাইমু, দেখবে তোর বাপে কিলান দুরা দেই। যাও, কোন মেম্বারর কাছে যাইতায়, যাও। এক যেরা করছইন, তিন যেরা হে বাড়াইয়া কর। বাড়াইয়া কউক আর যেতা কউক। বেটারে সামলাও, বান্ধিয়া থও ঘরো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ম্যাডাম, চণ্ডীদাসরে দেখলানি? হ্যাঁ? কোন চণ্ডীদাস? কটাই মিয়া নি? ওই, ওই। আল্লার দুয়াই মতই ভাই, ই পাগলর মাতও মাতেও না। ও, আর মাততায় না কেনে? তুমিও তো আরেক পাগল। দূর যা, আমি পাগল নায়, আগে পাগল আছলাম, এখন আমি অন্যতা অইতাম। অন্যতা? অন্যতা কিতা মতই ভাই? অন্যতা, অন্যতা, তান গেছে গিয়া আমি চণ্ডীদাস অইতাম, বুঝছো নি? ও আচ্ছা, অউ নি ঘটনা। এখন দেখা যায় দুইজন মিলি গেছো। মিলো না দিছো, তারপরে আমার কুন্তা না। তবে হুনো, কটাইরে আমার কান্দা থাকি হরাইয়া রাখবায়। এই, দূর যা। তোর কান্দাত তনি হরাইয়া রাখলে রজকিনী কে অইতো? ও সোনার মাই গো, দেখরায় নি? ই তো দেখা যায় জাতে মাতাল তালে ঠিক। ইখান যুদি তুমি বুঝো, তে কাম কইরো, কটাই সাবরে আর ভুলে ভুলে অপমান কইরো না। আমি কিন্তু কটাই সাবর পক্ষে আছি, বুঝছো, সব সময়। না, ইখান তো আমি জানি, কারণ জাতর টান গাধাও টানে, কারণ দুইজনও এক জাত। ইখানো জাতের কুনু প্রশ্ন নাই, ইখানো গুণের ব্যাপার স্যাপার আছে তো। গুণর ব্যাপার? অয়। ইখান আবার কিতা? গুণের ব্যাপার স্যাপার নানি। বেটায় ইদিন I love you কইয়া তুলনা বানু বেটিরে আঞ্জা করি ধরলিছে। হাছাউ নি? ইখান তুমার কে কইলো? কইতো কে আবার, অউ জাগা সাক্ষী, অউ জাগাত অউ আমার তারা কইছে। যাক, বুড়ার আবার দেখা যায় উন্নতি অর। অউ তো এর লাগি বেটারে আমি তুকাইয়ার, বেটার যে গুণের ডিগ্রি আছে, অউ ডিগ্রিটা আমি অর্জন করতাম। ও আচ্ছা, তে যাও, যাও, জলদি যাও, উবাই রইলা এখানে, আমার পথটা ছাড়ো। তে আর আমি যাইতাম নায়, পথ ছাড়ো কইলা এখানে, কেনে? ও সোনার মাই গো, তুমিও দেখি বুড়ার লাখান জেং দেখাইরায়। এরে হুনো, পথ ছাড়ো কইলাম করি কিতা অইছে, হি? পথ কিতা কেউর বাপের খালি নি? কেউর বাপের খালি নি? আমি তো কইমু, তুমি আমার পথ আটকাই রাখছো, আমি কইতাম না নি? দমলো, দমলো। আমি গিয়া কটাই সাবরে লই যাই, কইমু গিয়া সুমিও নউবা। এরে, নিমসা বেটা, তুমি কিতা আমারে বুড়ার ডর দেখাইরায় নি, হি? তে দেখাইতাম না তে কিতা করতাম, হ্যাঁ? বুড়া বেটা কে চিনো, বেটার গুণাগুণি বুঝো? ও সোনার মাই গো, তুমি যেলা তুমার গুরু অলা, তাইলে কি গুরুর গুণগান গাইরায়? নায় নি? ইতা আমার লগে গাইয়া কুনু লাভ নাই। বারবার কইরাম, তুমার কটাইরে কই সাবধান অই যাইতো। আঙ্গুল লামাও, আঙ্গুল লামাও, আঙ্গুল লামাইয়া মাতো। হুনো, আমার উস্তাদের গুণাবলী অনেক উপরে, বুঝছো নি? মাততে অইলে একটু ডিফারেন্স রাখিয়া মাতবায়। আচ্ছা। তে? বাবা, পাগলর মাত হুনরায় নি, এখন দেখি ইংলিশে মাতের। আচ্ছা, ও মতই ভাই, ডিফারেন্স অর্থ কিতা? ডিফারেন্স অর্থ জানি না, তবে ডিজিটালের একটু কাছাকাছি অইবো, কটাইচ্ছার মাতে বুঝলাম। না, ঠিক আছে, তুমার অখান সুন্দর অইছে। আচ্ছা, ও মতই ভাই, খাইয়া কিতা তুমার তান কুনু কাম নাই নি? আচ্ছা, মাথায় যুদি কাম না করে, রাস্তাত না বারইয়া ঘরো থাকো না কেনে, হি? ই মানষরে ডিস্টার্ব করো কেনে? অসম্ভব, অসম্ভব। আমরা কেউরে ডিস্টার্ব করি না, আমরারে মানষে ডিস্টার্ব করে, বুঝছো নি? ইস, মানষর তো খাইয়া দাইয়া কুনু কাম নাই, তুমার তার লাখান পাগলরে মানষে ডিস্টার্ব করতো। অইছে, আমার পথখান ছাড়ো। তুমার লগে আমার মাতাও ভুল অইছে। পথ ইখান কার? পথ ইখান আমার, আমার বাপের, আমার দাদার, আমার পরদাদার পথ, বুঝছো? ইটা খানদানি পথ আমরার, আমরার পথ ইটা। আচ্ছা, আচ্ছা, বুঝছি। এখন আমার পথটা ছাড়ো। ছাড়লাম, যাও। মাথা নষ্ট করি। যাও, যাও। পথ ইটা আমরার। পথের রাজা পথে থাকবো, বুঝছো? এটাকে নিয়েই চলবো। কিতা রে বউ? ও কটাই সাব। কিতা? এরে ও বা, বাড়ি পর্যন্ত গিয়া তুকাইয়া আইলাম আপনারে। কই থাকইন আপনে? আসলে তুই আমারে তুকাইতে কেনে? আমি তো অইলাম গিয়া ডিজিটাল চণ্ডীদাস, বুঝছস নি? আমারে তো তুকাইতো রজকিনীয়ে। তুই আমারে তুকাইতে নে বেটা মানুষ। তুমার পিছেদি হামাকা আস্তা বড়ুয়ার বাস, ও মেহালা। আমার বউরে এদিন পথো পাইয়া কিতা করছো? তানরে তান মতো কইছি, ইটা আমার পার্সোনাল। তুই ইতা তুকাস কেনে? কিতা কইলে রে, হি? আমার বউরে রাস্তাত পাইয়া বেইজ্জত করছস, আবায় আমারে উঠিয়া কস তোর পার্সোনাল। কইছি, তো কিতা করবে? কুনু সমস্যা নি তোর? দেখো চাইন বা, শুনা, খন্নাসর খন্নাসে কিতা যে মাতে, এ বেটা। এইন আমার বউ বে, প্রায় 22 বছর থাকি একলগে সংসার কররাম। ও শুনা মাই, মাই, 22 বছর ধরি বিয়া করিয়া এখনো এনর লগে আছত নি? ইগুরে ছাড়স না কেনে? ইগু তো জীবন নষ্ট করি ফালাই দিরে। খন্নাসর ফুয়া কুনানোর। রাখ, থু, শালার কটাই, নাফরমানি মাত হুনো। তুলে না বানু। কও, কিতা কইতায়? এরে, এক কাম কর, ওগুরে কান্দো ল। আর কান্দো লইয়া বাড়িত নিয়া হালারে গল্লা থেরাপি দিতে অইবো। ল কান্দো ল টপ্পারি। অসম্ভব। তাইন আমারে কান্দো লইতা কেনে? লওয়ারও যদি অত ইচ্ছা থাকে, তে আমারে তাইন ফাতাইর কুলো লইয়া কইতা, "বাবু খাইছো, সোনা খাইছো, আল্লাহ, আল্লাহ, আল্লাহ।" ছি, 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 ছি। আমার দ্বারা ইতা জীবনেও সম্ভব নায়। কেনে সম্ভব নায়? তুমার জামাইর আদেশ, লইয়া যাও আমারে। ইস রে বা। যা। এরে গো, তুমি দেখি কিচ্ছু মাতো না। হে কিতা মাততো? হে ফরহাদ না মজনু? না তার মাতার কুনু ক্ষমতা আছে? জি না, আমি ফরহাদ না মজনু না, আমি অইলাম গিয়া আরবি ক্যাডার আবু লুলু আল মজলে মনাই, যারে ধরি ফিটিয়া তার শেষ করি তনু তনাই। মনাই রে, খালি তোর বউ সামনে, নাইলে আইয়ুব খানরে যেলা ফ্রি কিক একটা দিছলাম, খরেদি গিয়া পয়লা উঠাইনি, অলা একটা বুয়াই দিলা বলে, বুঝছত নি? কারণ কটাই মিয়া অইলা সাবেক পুরানা গুন্ডা, ই যাত্রাবর মানষে জানে। এরে, এই তুলনা, আমারে কিতা কইছে হুনছস তা নি? আমি কিতা করতাম? আমি কান্দো লইতাম না তোমার বেটারে। তুমি তোমার কান্দো লও, আমি বেটারে সামলাইতাম পারতাম না। এরে, ধরো তে, আমার তো আগর তনু তনাই নাই। আগর তনু তনাই কিতা? তোমার তনাই কুনদিন বালা আছিল? লাত মারি রাস্তার লামাত ফালাও হালারে, আর তেলেন তেলেন করি আমার আতো ধরো। এরে, এরে, কটাই, খবরদার কইলাম, শাস্তি বড়ি দিমু, শাস্তি বড়ি দিমু, এরে, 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 কিতা তোমার হইতো না নি, রাস্তার মুখ দিমু, রাস্তার মুখ দিমু। আরে, রাস্তার মুখ দেউরা, দেউরা, প্রেমিক বুঝে না। আচ্ছা গো আম্মা, আব্বার মাথাত সমস্যা না মদ গাঞ্জা কুনতা খাইন, ইতা কুনতা বুঝবাম নি? তোর বেটা ইলা কইস না, মাথাত একটু সমস্যা, অউ যা। আইছইন তো না সিগারেট খাইন না তাইন। কিতা বুঝতাম, ও চাই। আসসালামু আলাইকুম শাশুড়ি আম্মা। না, না, sorry, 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 খালাম্মা। ও হুনো, টালর ঘরো টাল। এই, শাশুড়ি আম্মা কারে কস? ওই, পরে নু কইলাম বা খালাম্মা, ইখান হুনছো না নি? অইছে রে বা, ইগুর মাত বাদ দে। বেটা মতই, তোর চাচারে দেখলে নি রে পুত? আর কইও না গো চাচি, কইও না। চণ্ডীদাস অওয়ার লাগি আস্তাটা দিন ধরি বেটারে তুকাইয়ার গো মাই। আচ্ছা, কও চাই, তুমিতাইন কিতার লাগি তুকাইরায়? হ্যাঁ? চণ্ডীদাস অওয়ার লাগি। দেখছো নি গো আম্মা? তে তো ঘটনা ঠিক আছে। বেটা চণ্ডীদাস হিসাবে ভাইরাল অইগেছইন। ও বুঝছো নি? আমি অইলাম তান পথের পথিক, বুঝছো? তান লাখান চণ্ডীদাস অইয়া প্রেমের বিজয় ঘটাইতাম। এই, চুপ কর, পাগলর পাগল। তোরে জিকাইছি আমার আব্বারে দেখছস নি? দেখিয়া যদি থাকস ক, আর নাইলে না ক। এই বেটা, এই, হাক মারিস না, হাক মারিস না। 2 দিন পরে দেখবে, তোর বাপের জাগাত তো আমি যাইতাম পারি বে, হ্যাঁ? 2 দিন বাদে নায়, তুই অখনু আও আমার বাপর জাগাত না, আরো বউত উপরেদি আছস। ইয়াল্লা, ইয়াল্লা, পারে না বে, পারে না, উস্তাদের উপরে যাইমু কিলা? উস্তাদ তো উস্তাদই। উস্তাদের লগে শাগরিদের তুলনা অয় না, অয় না। কিতা অইবো? হ্যাঁ? আমার আব্বা কুনদিন থাকি তোর উস্তাদ? অউ তুলছত আমার দুঃখের কথা। তাইনরে তো আমি উস্তাদ মানছি না দেখিয়া, আইজ পর্যন্ত তুকাইয়া পাইলাম না। ও আচ্ছা, তে তো দেখা যায় তুই বিশ্বাসর উপরে ইমান আনছত, আনা দেখিয়া, যারে বলে খালি চউখে বিশ্বাসী। অয়, অয়। না রে, মনো কইলা নায়। একদিন তাইনরে দেখা অইছে, তাইনর লগে স্বপ্নে না বাস্তবে face to face, স্মরণ আর না রে। স্বপ্নেও নায়, বাস্তবেও নায়। আমার মনো অয় রুহু জগতো দেখা অইছে। এখন এক কাম কর, তুই আবার যাগি রুহু জগতো, হনো তান লগে দেখা অইযিবো। এ, আফজল রে, বড় বালা একটা কথা মনো করছস, তে তো ই বিষয়টা তোর জানা আছে। আচ্ছা, অগুর রাস্তাটা কেমনে দি আমারে দেখাই দে, আর কুন জাগাত থাকি গাড়িত উঠা লাগে ভাই রে, পট পট করে ভাই। ইনো যাইতে নি? হ্যাঁ। যাইতে আসা অয়, অয়, অয়। তে ই জাগাত যাইতে অইলে তো টিকেট লাগবো, গাড়ির টিকেট। অয়, অয়। গাড়ির টিকেট পাইবে মনাই বেটার গেছে, মনাই বেটায় টিকেট বেচইন। ই কথা আমারে আগে কইলে তো অই যায়, হ্যাঁ? বেটার লগে তো প্রতিদিন আমার দেখা সাক্ষাৎ অয়, বুঝছো নি? তুই আমারে জিকাইলে না, আমি যে আগে কইতাম, অউ কওয়ায় নি না তুই কইলে যাইতে, এর লাগি কইলাম যে টিকেট আছে মনাই বেটার গেছে। যাগি। এই বেটা, এই সব কথা কইয়া দেওয়া লাগে নি? তোর নিশ্চয় নি আগে কইতে পারলে না ই কথা আমারে? আচ্ছা রে বা জনাব, আমার ভুল অইগেছে, আমারে মাফ করি দেও। এরপর থাকি যা যা তুমার দরকার, তুমি আমার গেছে আইও, আমি তুমারে কইয়া দিমুনে। ঠিক আছে, তুমরা মা পুত নও আইও, আমি মনাই চাচার গেছে যাইয়ার আর আইয়ার খবরটা লইয়া। ওকে, ওকে, থাইক্কো, থাইক্কো, যাইও না কিন্তু। আল্লাহ, কুন পাগলর মেলাত পড়লাম। আম্মা, কিতা করতায়? কিতা করতায়? চলো, ইগু তো আস্তা একটা সিধার ঘরর সিধা। আয়, আয়। সময় নষ্ট করলাম। পাল্লাত পড়লাম, আস্তা দুনিয়াই পাগলে বেড়ি যাইছে। দেখরায়নি, দেখরায়নি। হলো কিতা? তার সাহস কুন জাগাত? খন্নাস, খন্নাস, খরাপ, খরাপ। আমার বউরে কইলো কিতা? জানে তো কর রে বেটা, তোরে কাটিয়া, তোর রক্ত এগুন চুষিয়া খাইয়া, মাংস দি একটা আলু দি খাইলাম, আর একটা বুনা, একটা বুনা। না, তার বউগু আনিলতাম বাগাইয়া। না, না, বউ আনা ঠিক অইতো নায়, বাদে আমার গুর কাছে ইজ্জত পাইতাম নায়। মানষর বউ লইয়া টানাটানি বালা মানষে করইন না, ইতা খবিস খমজাত অকলে করইন। না, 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 না। আমি আবু লুলু আল মজলেম নাইর বউকে অপমান, শালার কটাইয়ে কইবা, হ্যাঁ? ইটা তো সহ্য করা যাইতো না, শালার কটাই। তুমারে কাটিয়া দরকার লাগলে বুড়িগঙ্গাত ফালাই দিমু। আচ্ছা, তুমার অইছে কিতা? ই বাড়িঘর হাউকাই মাথাত লইলিছো কেনে? কিতা অইছে? আমি ওই খন্নাসের পুত কটাইর বিরুদ্ধে যুদ্ধ ঘোষণা দিমু, কারণ আমার বউকে সে অপমান করেছে। হুনো, খালি তো বাড়িত আইলে তুমি বড় বড় মাতগুন মাতো, বুঝছো নি? আর কুনুখানো বড় বড় মাত তুমার নাই। কতদিন ধরি কটাইর কথা কইয়ার, তুমি কিমান ডরাইয়াও তারে কইবার সাহস পাও না। কিতা কইলে তুই? আমি কটাইরে ডরাইয়া মাতরাম না? এই হুন, বনর যদি সিংহ যদি আমার সামনে আয়, বুঝছস নি? আমি মনাইয়ে ডরাইও না, আমি পরোয়াও করি না। আর মাতিও না, কি জাতর সিংহ। হিদিন ঘরর ভিতরে বিলাইয়ে খালি মেও কইছিল, ডরাইয়া কিতা করছিলায়? বদনার মাঝে পেশাব করি দিছো, বাথরুমো আর কষ্ট করি বারইয়া গেছো না। হায় রে আল্লাহ, কই না নি তোরে, তুই চউখ থাকিতে অন্ধ। এগু বিলাই নায়, বিলাই নায়, দেখছো নি কিলান বুঙ্গুলর এখান খালা, চাইতে ডর করছে গিয়া, বুঝছস নি? এগু বিলাই নায়, এগু হগু। হগু? হগু কিগু? হায় রে আল্লাহ রে, মামু আইছলা বে। মামু? অয়। বিলাই ওগু তুমার মার ভাই, তুমার মামু। হায় রে হায়, বুড়বক বেটিরে কিলান যে বুঝাইতাম, হেই বিলাই এগু আমার মার ভাই নায়, বুঝছস নি? আর কি জিন ভূতর কথা কইরাম গিয়া, বুঝছস নি? জিন ভূতেরারে তো মামু ডাকা লাগে, আর নাইলে যাত্রা মারি পেশাব করাই দিবা রাইতে গিয়া। জিন ভূতরে মামু ডাকা লাগে? ইতা কুন দেশি কারবার গো? আমি তো কুনুদিন হুনছি না। তুই কিতা বুঝবে, বুঝছস নি? তুই বুঝতে নায়। তুই মামুর লগে বিয়াদবি করার, মামু দেখলে নি কিলান আমার মুখে রাগ করি চাইছইন, বুঝছস নি? বুঝা গেছে, ও আমারে ঝাপটা মারি খাইলিবা। এটুকু দেখলে নি, আমি কইলাম, "মামুজি, ভুল করছি, ক্ষমা চাইয়ার, তুমি আল্লাহ কা ওয়াস্তে বারইয়া যাওগি।" বিস্কুট দিলাম, তার বাদে মামু গেলা বারইয়া, নাইলে এদিনও তুমারে আমারে টাইট মারিল। চুপ, মামু, মামু, কিতা মামু খালি? ই বিলাই গু 10 বার দিনর মাঝে হুরুন দি বাইরে, লাঠি দি বাইরে, খেদাইয়া দেই। টাটা ফালাই দিছস, টাটা ফালাই দিছস। ইয়াল্লা, কুনবায় হুনিয়া বাদে রাগ করিলিবা, রাগ করে ঝাপটা মারি মারিলিবা। দিনও আইনি মামু। যদি আইন নি তাইলে খাওয়াইয়া ওইয়া দিস, বুঝছস? এন বয়স বউত, তা বেলা বয়স, বাবা থাকবার কুর বয়স, ও যে আমরা তেতরি গাছ নানি। ওখানো আমি হুরু থাকতে, বুঝছস, যে লেমটা অইয়া গিয়া পেশাব করি দিছলাম, বাদে আমার লগ ধরি দিছলা। ও মামু মনে কও, এইন বুড়ো অই গেছইন তো। ও তার লাগি অখন ঘরো আইন মাঝে মাঝে। চুর মামু তুমার। ভাতর ডেগ, তরকারির ডেগ উঠলে হকলতা চুরি করি খাইয়া যায় গি বিলাই। চুর কইস না, পেটর ভুকে খাইছে কিবা। হ্যাঁ? পেটর ভুকে খাইলিছে। তুমার মামু কি রাক্ষস? হে যা হামাই গেছে তুমার মামুর পেটো। আস্তা এগু ফাঙ্গাস মাছ দিন থইছি, বুনা কইরা আইয়া দেখি কুন্তা নাই, খালি কাটা দুই গেছা ফালাই। আর একদিন তুমার মামু আউক্কা, মামুর ঠেং যদি আমি না ভাঙছি। এরে হুনো, বিয়াদবি করিও না এরার লগে, বুঝছো নি? ঘুমো ঠাস করি দম যাইবো গি, বুঝছো? কইতে পারতা না, কলিমা পড়ার সময় পাইতা না। ও যে সনন আছে না, আমার লগর বন্ধু। হে আব্বার নানি ওটা মামুরে আনি রাইত, বুঝছস নি? লাত মারি দিছি। ওতে 7 দিন বড়া ফাও লইয়া আটতে পারতো না, ফাও ফুলিয়া কদ্দু বই গেছে। মামুইন্তর লগে বিয়াদবি করইন না। কিতা খালি মাতরা, আমার আর জানে মানে না, বুঝছো নি? মাথা উঠাই খুলের না। আমি আইছলাম কিতা কওয়ার লাগি তুমারে? আইছলাম কটাইর কথা কওয়ার লাগি। বাদ দেও, তুমার লগে কিচ্ছু মাতিয়া লাভ নাই। কটাইয়ে না বটাইয়ে যেসায় আমারে রাস্তাঘাটো পাইবো, আমারে অপমান করবো, আমারে অসম্মান করবো, তুমি খালি চাইয়া চাইয়া থাকবায়, তুমার কিচ্ছু আয় যায় না। টাটা এমনেও ফালাই। ইয়া আল্লাহ, মামুয়ে কুনুবায় হুনলা নি, ও মামু, মামু, এ ওবা, আমার বউয়ে বাক্কা কথাতা মাতিলাইছে, বুঝছইন নি? ফাঙ্গাস মনে হয় এদিন বেবাটর আল খাইলছে, বেবাটর ফুয়া। সারা হাজা তারাইলা এখানে। দুই এক টুকরা রাখলায় না এখানে, রে। তারপরে মাঝে মাঝে ইয়া খাইলেও দিলাম, তাই না দেখে। না কমার কুয়াইবা, এগুলা আমার বউয়ে এক বাড়ি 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 ফালাই দিব। আরে শালার কটাই, তুই না বান্নু, খাইল কোথা কি যুদ্ধ কিছু না কটাইর লগে, বুঝছইন নি? এ রে। আসল মাটি দুই ভাগ করি লইব আমি, ও কইলাম। দুই ভাগ করইন না আর 18 ভাগ করইন, আমার কুনু সমস্যা নাই, আমার ফচ্চা রইন। তুমি কিতা সিডি ম্যাডামর কথা ভুলি গেছো নি? এই সিডি ম্যাডামে কিতা না করছইন গো? এই তান রাজমহল ছাড়িয়া কাঠমিস্ত্রি ফরহাদ স্যারর লগে কি একটা প্রেমর আলা জ্বালা করলা। আচ্ছা, আপনে কিতা মনো করইন, হি? কে কার লগে কিতা করলা, ইতা আমার মনো রাখার দরকার আছে নি, হি? অবশ্যই, যারা ফরহাদ, মজনু, মহামান্য চণ্ডীদাসর কথা মনো রাখে না, এরা প্রেমিক বেইমান। আব্বা, হ্যাঁ? তুমি না কিতা করো? আমি তুমারে সারা গাঁও তুকাইয়া পাইরাম না। আচ্ছা, আচ্ছা, তো আমারে সারা গাঁও তুকানির দরকার কিতা? আর ই কিতা? তুমার মা নি? যাও, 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 বাড়িত যাও। তুমার মারে লইয়া বাড়িত যাও। আমরা কিবা বাড়িত গেলাম, তুমি নু কিতা করো? আমি আমার কাম কররাম। অউ দেখউক্কা আমার রজকিনী। আল্লার দোয়াই, আপনারা অউ মানুষটারে ডাক্তর দেখাইন, আর নাইলে ঘরো বান্ধিয়া রাখইন যেন, ইলা রাস্তাত ছাড়ইন না যেন। ও হুনো সাইমাত, আমারে তারা ছাড়িয়া দিতা কিতা? আমি তো ছাড়া থাকি, ছাড়া খাই। আইজ থাকি ছাড়া থাকতায় নায়, বান্ধা থাকবায়, বান্ধা খাইবায়। চলো বাড়ি। ইগু কিগু বে? ইগুরে তো দেখিয়ার আমার এই সিরি ম্যাডামর বান্দি বেটি সিরা শেষরা, শেষরা লাখান লাগির। চুপ কর আব্বা, কিতা খালি ফালতু বকরায়, হ্যাঁ? আব্বা, আপনে আমারে আব্বা কইলা? খালি দেখি, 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 একটু চিন্তা করি দেখি, চণ্ডীদাসর কুনু ছেলে সন্তান আছিল কি না? না, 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 মনো পড়ের না। এ? কেনে মনো পড়তো না, হি? আচ্ছা, আপনে নু নিজর মুখে কইলা, চণ্ডীদাসর একটা ছেলে আছলো, বউ আছলো, অউ নু তারা আইছইন। অসম্ভব, আমার কুনু বউ ছেলে নাই, আমি চণ্ডীদাস, সিঙ্গেল চণ্ডীদাস। বুঝলাম না, মানুষটা রইল কিতা, আমি কুন্তা বুঝতাম পারলাম না। হুনউক্কা, সময় মতো ব্রেইনর চিকিৎসা না করলে যেতা অয় অতা অইছে। আপনার জামাই অখন পুরা মতো পাগল। ঠিক কইছো, আমরার উচিত আছলো ব্রেইনো যখন সামান্য সমস্যা দেখা দিছে, তখনউ তানরে ব্রেইনর ডাক্তর দেখানি। ধুর বেটা এবলা, আমারে নিয়া তুমরা কই পৌঁছাইরায়? আমি কিতা পাগল নি? আমার কিতা মাথায় কাম করে না নি? না, না, তুমার মাথাত সমস্যা নাই, সমস্যা আমরার মাথাত। আমরার মাথায় অতদিন কাজ করছে না, অখন করের। আইউক্কা বাবাজান। এই, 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 আত দিবে না, আত দিবে না। আম্মা ধরো, এই, ধরো, এই, এই, ধরো। এই, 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 এই। হুনউক্কা, ব্রেইন অইলো মানষর গুরুত্বপূর্ণ জিনিস, সুতরাং ব্রেইনো কুনু সমস্যা অইলে ডাক্তরো যাইবা, আর নাইলে কটাই মিয়া লাখান পাগল অইয়া রাস্তায় রাস্তায় ঘুরবা।